6月下深日盛，由西貢公路又轉入斜徑篤路，雨後嘅晨光中，草木青翠欲滴，好似聽得到大地啱啱醒返時均勻而清新嘅呼吸。而白沙灣似乎仍喺睡夢中唔願醒嚟，晨風輕拂，寂寂遊艇隨風懶搖，寧靜而恬淡。斜徑篤路盡頭，西貢遊艇會花園163號側邊藏住一條隱蔽嘅石徑，指引我哋行入呢片山林秘境之中。樹林茂密，雨露難乾。前行見到去深星灣嘅標誌木牌，行上斜坡，此時雲開日朗，頭頂層層疊疊嘅落葉之外，展開緊一片清豔嘅藍天。而我行走於呢條由時間與綠意共同構築嘅幽深綠色隧道中，夏日嘅錯葉與塵世嘅煩囂都俾佢過濾沉澱咗。世界超靜到可以聽得到自己最清明嘅心跳聲。行到山丘頂，見到山下白沙灣已完全甦醒返，青山環抱嘅藍色海灣中，白色遊艇星星點點疏展開，好似都躍躍欲試，想駛向心中嗰片深海。無處不在嘅路，指引我沿住山徑堅定前行。深星灣嘅夏日海岸，亦正深情咁召喚緊我。身披驕陽，向住延伸向海嘅階梯下行，大海慢慢閃現出深邃而神秘嘅蔚藍。我迫不及待行入深星灣嘅隱世沙灘，雙腳一落沙就不受控制咁撒開去，跳躍奔跑，心中純粹嘅快樂被呢片陽光海灘激活咗。換咗泳衣落海，清涼嘅海水將夏日熱火瞬間冷卻。群友們喺海中盡情嬉鬧，水花四濺。嗰一刻，所有矜持與界限都俾這鹹濕嘅海水氧化咗，彷彿重返某種最原始、最本真嘅快樂狀態，成為咗汪洋中幾尾暫時忘卻咗落地化質嘅魚無拘無束嘅笑聲，隨住海風高高揚起，又落入粼粼波光之中。沖涼換衫後，戀戀不捨個別深星灣嘅藍色海水，行上綠色掩映嘅黃色階梯，身上仍殘留住海水嘅律動同陽光跳躍嘅印記，但心卻俾這山這林中嘅清風吹到歸於平靜。緩和嘅呼吸聲，混住腳踩過枯葉嘅沙沙聲，同山中雀鳥嘅清啼，構成咗空山新雨後嘅天籟，喺我心頭縈繞。行返第一個深岔路口，轉向馬南福方向行前少少，再沿住路牌指示轉左朝大南口行去。夏日陽光愈發熾熱，但林間嘅風雨綠意為我帶嚟涼爽。就嚟到白馬咀時，天與海卻開始陰沉咗起嚟。白馬咀終於以其磅礴嘅氣勢撞向我，行入呢啲億萬年前火山岩漿凝固而成嘅巨大岩石，接觸到呢啲海浪與風雨蝕刻出嘅疏離與詭奇嘅紋理，感受到嚟自遠古嘅神秘而難以馴服嘅自然之力，心生敬畏。我獨自坐立於巨岩上，望住茫茫大海，渺渺遠山，陷入孤獨嘅沉思。我個人置於這廣闊天地，渺小如一滴海水，一塊岩石，但滴水亦能折射太陽嘅光輝，映照天空嘅深邃。岩石經歷億萬次潮合，仍稜角分明，倔強展示精神嘅初麗。只要心存希望，懷抱堅韌，渺小嘅人生亦能演繹無限精彩。沿路行返出去西貢公路，一場突如其來嘅雨帶嚟清涼，亦帶嚟清醒與酣暢，並為今日行程作結。踏遍山海，風之心之所向，笑對風雨，此見人生陽光。送俾每一個喺路上尋找自我嘅人，亦送俾呢片心中嘅牛尾海。